สอดศอก ของใหญ่ ตอกสานเปลี่ยนสองรอบละ มันอ่อน ตอกสานอ่อน ก็เลยเปลี่ยนตอกสานใหม่ เอารุ่นแข็งกว่าเก่า ยังบ่พออยู่ แข็งได้ส่ำนี้ละ ตอกสานก็ได้ มันโน้มบ่เข้า ก้นมันออกคักแล้วมันโน้มบ่เข้า พุ้นน่ะ มันใหญ่ ปล่อยให้ก้นมันออกหลายโพดแล้วมัน เวลาเฮาสิโน้มเข้าน่ะ มันบ่อยากเข้า ต้องใส่ความพยายามจักหน่อย ใส่ตอกให้แข็ง ตอกสานแข็ง กดลงไปก็สิได้ คันเข้าซ้าหลายก็ตอกสั่งสิบ่ถึง โอ้ คำนวณบ่พอดี เอาไปลองเบิ่งมันสิได้บ่ มันสิผ่านบ่ ของหน่วยนี่ ของใหญ่ ไม้ตอกสานที่เฮาจักไว้รถไปทั้งอ่อน ขนาดเฮาว่าเฮาจักแข็ง เหลาพอแต่ลบๆ นั่นออกจักหน่อยซื่อๆ ก็ยังอ่อนอยู่ ของปอกห้าใหญ่ จัดไว้ก็บ่อยู่เด้ ตอกสั่งก็ได้ จักปานใดก็แล่นคืนอยู่ นี่ ตอกสานรุ่นนี้เขาเปลี่ยนเป็นรุ่นที่สามละ รุ่นแรกนี่เขาจักไว้ว่าพอดี อ่อน มาขึ้นมารุ่นที่สอง รุ่นที่สองก็เปลี่ยนมาเป็นรุ่นที่สอง ก็ยังอ่อนอยู่ มาเปลี่ยนเป็นรุ่นที่สามเลย สุดเท่านี้ เพราะว่าไม้ตอกที่เขาจักไว้มันแข็งได้ส่ำนี้ นอกจากสิจักเอาตอก จักตอกเอาไม้บัดนี้ จั่งค่อยสิได้ อันนี้ก็ยังถือว่าอ่อนอยู่ ขนาดเขาจักไว้แข็งปานนี้ก็ได้ ตอกสั่งมันห่าง มันออกหลาย มันขึ้นมา มันออก พยายามโน้มมันอยู่ มันบ่เข้า มันสิบ่ได้เป็นกระซ่า กระซ่าปอกห้า เอ้า ตัวนี้ผิด ลอดสาม ลุ้นไปเรื่อยๆ ว่ามันสิเป็นของหรือเป็นกระซ่า ลุ้นนำกันเด้อพี่น้องเด้อ เนี่ยมันสิเป็นอะหยังก็แล้วแต่ มันสิเป็นข้องหรือบ่เป็นข้องก็แล้วแต่ ต้องเอาจนแล้ว มันสิเป็นข้องหรือบ่เป็นข้องก็อย่ามัน จั่งใดก็ต้องเอาให้มันแล้ว เพิ่นว่าคันมันบ่เป็นตาเอา เราไปฟันไปม้างไปทุบถิ่มหั่น โอ้ เพิ่นว่ามันหยาม ข้ามสามลอดสอง บางเทื่อตาลายก็ลอดสามก็มี ลอดหนึ่งก็มี ไปบ่ถืกก็ได้ม้างใหม่ บางเทื่อก็ได้ ลองมันก่อน มันสิเป็นข้องให้บ่ ยังบ่รับรองว่ามันสิเป็นข้องหรือบ่เป็นข้อง ลุ้นไปนำกันเด้อพี่น้องเด้อ ลุ้นไปเรื่อยๆ มันสิเข้าทันบ่เนี่ย จัดก็บ่อยู่ ไม้ตอกก็ได้แล่นออกอยู่ตลอด ก็พยายามจัดดูอยู่ ออกคักโพด หน่วยแรกมันคำนวณบ่ถืก ข้องใหญ่หน่วยแรกมันเลยคำนวณบ่ถืก ต้องเข้าอย่างไวเด้อพี่น้อง จั่งค่อยสิถึง คันเข้าช้านี่บ่ถึง พุ้นล่ะ ต้องเข้าอย่างไวเติบ ข้องปอกห้า มันสิเป็นข้องหรือบ่เป็นข้องก็ลุ้นไปเรื่อยๆ มาสุมตอกซั่งห่างๆ ตอกซั่งมันบ่ทันได้หุบ ไปเรื่อยๆ จัดทรงไปนำกัน ตอกซั่งห่าง ตอกซั่งข้างละ 17 เซน ฆ้องปอกห้า มันเริ่มเข้าได้แล้วก็บ่มีปัญหา อกพอดี สุดพอดี อ้าว สำหรับคลิปนี้ก็ให้เบิ่งของใหญ่ ของใหญ่ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ